来关心高中方志哥进前因为肺炎住院过偌过时间，23已经出院啊。虽然伊人要真喜，不过伫出院进前，要是亲身甲大家说道谢，感谢大家关心。高中方志哥总算公开出现，现场响起热烈的呼啊声，带去5礼拜高中，伫里边用台甲大家见面的手。Grazie a tutti e vedo questa signora con i fiori gialli, è brava. 和点名到的这位女士正欢喜拿到手头的花，医疗团队讲，高中因为肺部加呼吸肌肉受损，讲话较辛苦，伊因为两边肺炎自病危到脱离危险，这嘛总算出院登记办理工。Scusa, certo c'è il mallontano. 无论是伫片现场外口等的，或者是透过现场直播看的，真侪人拢为这位88岁宗教领袖的性命历程表示敬佩。Papa Wojtyła quando uscì dalla finestra con quelle difficoltà di dialogare. 高中出院了，伊的车先坐去罗马圣母大殿停一下，遐有伊上讲义的圣母像，特别若出访转来，伊拢会先来遮祈祷。不过这回伊无落车，是将一束花交予主教，放伫咧圣母大殿的圣像头前。这也是方志哥选择安息的所在。进前伊就讲，伊若过身，想要葬伫咧圣母大殿，所以伊有可能是100多年来第一位被安葬伫梵蒂冈以外的高中。He was then brought back toward the Vatican. His doctors have said he will require a further 2 months of rest to recuperate and to recover. As he's 88 years old, he has other health conditions, and it will take time for his body to fully heal. 方志哥是2月14气管炎恶化大期，被诊断出呼吸道感染、双边的肺炎，肺液检查是并肺，肺小板伤低，也个油脂衰竭。伫输肺输2遍了，病情有较好。2月28出现严重的咳嗽，也个试着吐出来物件，就要用设备协助喘气，身体状况正无稳定。所以迄当阵就人认为，伊这边可能无法度渡过难关。医生已经交代伊，尽量莫甲伤侪人见面，或者是伤过勉强家己。若是有较好，应该就能恢复正常的活动。公司新闻吴文玲编译。